군임 이천입니다. 두 분이서, 이야, 크다, 고기가. 네, 여기는 군임 이천 나왔습니다. 네, 포인트 좋습니다. 와, 여 크다. 이야, 크다. 오늘 6월 11일, 오늘 금요일입니다. 1, 2박에 걸쳐서 두 분이서 하셨는데, 선호수 씨 나오네요? 아니요. 와, 부어, 잘했습니다. 매우 잘했습니다. 야, 이거 37, 8 되네? 4자도 나온다고요? 오예. 어디서 고기가 그렇게 나오는지 계속 나옵니다. 와, 좋아요. 35 정도 되는 것도. 오예, 훌륭합니다. 군임 이천에는 계속 고기가 움직임이 좋아요. 하룻밤에 선호수 씨.